เยอะ นั่น นั่น แน่นเบ็ดเลย โอ้ อยู่กันเป็นกลุ่มเลย มันที่หน่วย เห็นไหม ดีแซ่บ สวัสดีครับ พบกับผมบ่าวเคสติ๊กอีสานพ่อกระเทินครับ สวัสดียามเช้าจ้ะพี่น้อง เช้านี้พากันออกมากัวหอย มาสองเผ่ามื้อนี้ พากันมาเบิ่งหอยเขาไงที่เราเคยหานะบ่าวเคเนาะ ตัวน้อยไปให้เป็ด ตัวใหญ่คนกิน คิดอยากจะหลายมื้อเลย ก็ได้กินหอยเขาไง ขัวไว้ แต่ก่อนอื่นกะ พี่น้องขอไลค์ขอแชร์หน่อยจ้า โอ้ย นานแล้วบ่ได้ขอพี่น้อง ขอพี่น้องก็ลืมกดเด้อพี่น้องเอ้ย ตรงที่เคยมานี่แหละจ้ะ ดิ น้อยๆ ก็เจอก็เอา ให้เป็ด ก็ให้เป็ด เอาไปตำตำตำให้เป็ด ตอนหน้าเอามาเอาหลายหลายเลยแถวนี้เนาะ บ่าวเคเนาะ แม่น เอามาไปลงมือกินหลายถังเลย หมดระบบ หมดระบบเท่านี้ ไปเลาะคันใหม่ ตอนนี้เด็กสติ๊กลองขัวก่อนหน้า ลองแวะขัว หาสิไล่ไปเรื่อยๆ ปุ๊บ ไปหาต้นไม้ต้นนู้นครับ บ่าวเคน น่าจะมีแถวนี้ เบิ่งจากนี่มันอุปูดอีปีดเดี๋ยวนี้ ดินมันเป็นแบบ นี่ดิ นี่ดิ หอยๆ นี่ดิ นี่ไง ดินแตกๆ เลย ดินแตกๆ เออ มันนอนขึ้นนะ ดิ อู้ สะใจหน่วยนี่ ได้แบบนี้ 20 หน่วยเนาะ นั่นดี มีก้อนดินเลย สองผู้บ่นี่ ตัวนี้เดียวเนาะ เดียว เกือบครับ ติดๆ แน่นๆ นี่ดิ ดิ แน่นหนา ดินแข็งแล้ว ดินเริ่มแข็ง ไปทางนี้ก่อน เดี๋ยวค่อยนับถอยหลังไปอีก อยู่ไฮ่เดียวกันนี่แหละจ้ะ คนละภาคเจนาเนาะ ไม่รู้เนี่ย หอยเข้าไง หอยที่ฝังตัวในดิน เวลาน้ำแห้งเนาะ ยามแล้ง เวลาหน้าน้ำเพิ่นก็สิออกมาคือเก่า บ่ตายเด้อ น่ะ กรอบๆ ขนาดนี้ หวาน บ่มีดิน เอาไปนี่แค่ต้มได้เลย ไม่ต้องไปขังน้ำหั้นนะ ต้องไปแช่น้ำ อันนี้ นี่ ดี หลายมาตรงนี้ มายามใดก็บ่ผิดหวัง แต่ส่วนมากมันเป็นหอยเชอรี่ หอยเชอรี่แหละ อย่างเดียว หอยจูบอะ มีอยู่แต่บ่หลายเนาะ แม่น ยังบ่เห็นหอยจูบหลายเลย นี่ หัวกรอบกรอบหวานหวานจ้ะ เสร็จ โอ้ย ก็ได้ใส่กับอีกอย่างนะ มือนะ เทาเนาะ เทา เรามีเก็บไว้แล้วเขาอยากเท่าไหร่เขาก็เอามากิน นี่เดี๋ยวให้ดูสิ นี่ดิ โตก็ได้เสร็จแล้ว นี่ดิ ช่วงเพิ่นหลายเพิ่นก็ติดๆ กันเลยเด้อ มันอยู่เป็นหมู่เลยเหรอ ขึ้นหลังเบิ่งดู ขึ้นหลังจักหน่อยปะ น้อยเดียวนึงพุด นี่ จากนั้นมานี่ ได้หลายอยู่เด้ เนี่ย เกี่ยวดีแท้ น โอ้ ตายแล้วบ่ ย่างคันเบิ่ง หาอีก หาอีก เอาที่มันอยู่ในฐานเด้ เด้ สติ๊กที่ถึงนะตัวนี้ ถึงแล้ว มีแหละ แต่ว่าห่างๆ ห่างๆ นะ หาหมู่ที่มันหลายๆ ก่อนเนาะ แม่น เจอแน่บ่เคน ห่างๆ ผมว่าคือ นี่ มามุมสติ๊กดูนี่ เปิดไว้อยู่นี่ เอาเสียมมาสองอันด้วย จะซอยกันหา นี่แหละ ดู สองหน่วยติดกัน เด้ ขึ้นไปในคันนาเลย มีหลายอยู่ แต่มันเอาบ่ติดกันปานนี้นะ หน่วยนั้นนะ ก็นั่นแหละ มันควัดไปแล้ว ค่อยๆ ขวนแม่ เอ๊ะ น้อยๆ น้อยๆ ไป นั่นๆๆ ยิงแล้ว อุ้ย สอง นะ ตรงที่มันหลายมันก็จะอยู่เป็นจุ่มเป็นจุ่มเลยเนาะ เป็นที่ นั่นแหละ นั่นแหละ นี่ ปกติมันอยู่แบบนั้น เปลี่ยนกัน เปลี่ยนกันถ่าย เปลี่ยนกันถ่าย สติ๊กหลาย เรียกบ่าวเคนมา เจอหลายๆ ติ๊กก็เอิ้นบ่าวเคนมาถ่ายให้ นี่ดิ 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 เป็นกระต่ายครับ จุ๊บ เต่าก็ นี่ อยู่บ่ค่อยลึกเนาะ อยู่บ่ค่อยลึก มันหลังนี่แหละ นี่แหละ ดู เก็บไปแล้ว อันนี้ตาย เริ่มเมื่อยขาแล้ว นั่งยอง ๆ มันจะได้หลายอยู่นะ แป๊บเดียว เด็กสิ สอง โอเค ก็สิไปให้ต้นไม้ บ่ได้ไป ยังบ่ฮอดอยู่นี่ ยังอยู่ไฮ่แรกที่ลงมาอยู่เลย มันได้เรื่อยๆ เขาก็บ่จะย้ายไปใส่เนาะ เออ เสียเวลา โอ้ ไปเรื่อยๆ เลย เอาขึ้นมาตรงที่ เออ ฝุ่นง่ายง่อง ง่ายง่องแล้ว นี่เด็ก ดึงดอกเฟืองก็เจอเลย บ่งเพิ่นมี บ่งเพิ่นบ่มีจ้ะ กวาดไปเรื่อยๆ ดูดิ อยู่ข้างบนเนาะ นี่ดิ เห็นดิ สอง สอง สาม มันตัวนึง โอ้ เสีย นั่น โอ้ เปลือก ตายแล้ว เต้ นี่ดิ ออกมาแล้ว วัดออกเลย นี่ดิ เห็นหลังเพิ่นละ ได้เรื่อยๆ รุ่นประมาณนี้หมดเลยเนาะ นั่นดิ นั่นดิ ใส่นี่เบิดเลย ดิ หมดเลย โอ้ พูน พูน เดี๋ยวๆ มีก้อนนี้ ตรงนี้เนาะ สติ๊กซับหน่วยนี่แหละเนาะ อ๋อ สติ๊กซับหน่วยนี่ เอ้า เป็นคนละหน่วย ขึ้นไปอยู่ข้างบนพุ่นเนาะ นั่นดิ นั่นดิ ขึ้นไปอยู่ข้างบนนี่ดิ สองเด้อ ขึ้นสูงแท้ มีได้แบบนี้ก็ได้ เป็นสูงคือว่าเลย บ่เห็นแล้ว อีก พากันเย็บมาเรื่อยๆ ตอดมาเรื่อย ๆ นี่ ข้างหลังน้อยเดียว นี่จ้ะ เป็นแผ่นอยู่บัดนี้ ดู สองเลย สาม สี่ ห้า ดินมันแข็งขนาด ดินแข็งขนาด ดีๆ นะ โอ้ย บ่เห็นก้อนอยู่นี่ นี่ สอง สอง อีนเอาไปละห้า ก็เก่งเลยเนาะ หัวตาย รอน้ำมาก็ออกจากเบ้าจากไง ถ้าบ่มีนกปากห่านนะ บ่มีดัก แม่น นกกับเพิ่นใส่ยาเด้อ กับเพิ่นใส่ยา แม่นเพิ่น ยาฆ่าหอยฆ่าปูแบบนี้ สิเบิด บ้านเฮาบ่ใส่เนาะ แต่ว่า บ่ใส่ บ่ใส่ เอาไว้หากินแบบนี้แหละ นี่หาทุกปี อื้อหือ ยิง อื้อหือ ไงเนาะ ยิงสวย ทางแบบเพื่อน กินเปิดตัวหนึ่ง เห็นแต่หลัง ตัวนั้นก่อน ให้มาเรื่อยๆ เอา เพิ่นใหญ่แฮง เพิ่นลงบ่มิดเด้นี่เนาะ แต่ว่าก่อนหน้าค่ะ มีหญ้า มีอันนั้น ฟางเนาะ ฟางพวกนี้ กวาดฟางกวาดใบไม้ออก เห็นเพิ่นโคโลอยู่ ตายซ้ำ โอ้ย เอ้ย พอเด้อ จะลงก็ได้ มันตายก่อน ตัวน้อยๆ หลาย เพิ่งเว้าอยู่ยกๆ ตายซ้ำ ทนแดดบ่ได้เนาะ ลงบ่ได้ ร้อน นี่บ่เป็นนะแผ่นนี่ เด็ก ดี หนึ่งตัว หนึ่ง สอง มันจะโตอยู่นั่นนี่ เอาเดี๋ยวซัด สองตัวละ สาม เดี๋ยว นี่แบบ สามตัว โอ้ ฝุ่น โอ้ย ขอเค้นสิ นี่ แดดออกแต่เช้าแท้มื้อนี้ จ้ะ สาม สี่ โอ้ย ตายตัวนี้ ตัวนี้ อยู่พุ่มนี่ สอง เต็มเลย ก็สิซนที่เดิมแล้ว ขุดเมื่อกี้นี่ ถ้าผู้หาบ่เป็นก็ซัดมุ่นอีกปุ้ยเลยนี่ เดี๋ยวจะ เออ นี่นะ จังหวะมือเนาะ แม่น อีกแล้ว เฮ็ดเป็นทางมาเลยเนาะ โอเค สอง ซ้อนกันอยู่ สามพู้นแหละ เอาไปตัวหนึ่งเลย ซ้อนกันอยู่เลย น่ะ สองตัวกันนะ เดี๋ยว น่ะ น่ะ แน่นเบ็ดเลย โอ้ อยู่กันเป็นกลุ่มเลย มันที่หน่วยดีแซ่บ ระวัง เห็นครับ นี่เด้ สองตัว สักโปรตีนเลย สองตัวเฮ้ย นั่นเลย นี่บอกเกณฑ์มาแต่ใส่นี่นะ ควัดไปหั่นแหละ เป็นพ่ออยู่เด้อ มันเถื่อควัดไปเลยเด้อ เห็น จะอยู่ซุ่มให้มดตัวเมื่อกี้นี้ เจอแล้ว สอง หนึ่ง สอง ออกมา พับเด็กดิ พากันขัวไปเรื่อยๆ หาไปเรื่อย ผลงานของเรา ครึ่งถังเด้อพี่น้อง ให้เดียว ครึ่งเดียว หอยจูบตัวบักไง มันทำบ่หลายฮะ น่ะ หอยจูบเลย ตัวเท่าหอยเชอรี่ แม่น มันทำบ่หลาย มันหลายนี่ โอ้ย มันขนาดแหละ สรุปแล้วก็บ่ได้ไปให้ ที่ว่าสิต้นไม้ต้นนะ เล็งกันให้ที่สอง พัดไป อ้อมไปอ้อมมา เออ อ้อมเลย ได้ครึ่งถัง มาเทื่อหน้ายังบ่ได้ลงละให้นี่เนาะ บอกเคนเนาะ ย้ายเลยแหละ ยังได้ไปต้นไม้ เพราะว่า เขาพูดแหละ อ้อมหมดแล้ว แม่น ไปให้ใหม่ แล้วไป โอ้ เรานำได้ครึ่งถังก็ถือว่าได้อยู่ บ่โหดปานใด ก็บ่นานเด้ แป๊บเดียวนึง แต่ว่าแดดยามเช้าหะวะ ลึกเนาะ เอาเรื่องอยู่เด้ เสพเบิดหลังนี่จ้ะ นี่ก็สิพากันเมือแล้ว นี่ผลงาน ไป ได้แนวอยากแนวกินแล้วลาพี่น้องแล้วจ้ะ ครับผม ส่วนสิเป็นเมนูหยังค่อยว่ากันอีกทีเนาะ ครับ เอาครับ คลิปนี้ก็ฝากเพียงเท่านี้ ฝากกดไลค์ กดแชร์ กดติดตาม เป็นกำลังใจให้ด้วยครับ เราพบพ้อกันคลิปหน้า คลิปนี้สวัสดีครับ สวัสดีจ้า คนต้นกระทันเฮาคือเก่า หล่นสิเบิดแล้วเด้อ เอ้ย สุกมือเนาะ